그 현근이는 어땠어? 아버지가 갑작스럽게 그렇게 돌아가셔가지고 어땠어? 그날. 아침에 일어나니까요. 바로 할머니가 그러니까 병원에 갔었는데요. 그래갖고 하니까 아버지 돌아가시니까 좀 갑, 갑작이라서 좀 당황스러워. 딸네 집에 있다가 딸 시어머니 갑작스럽게 저녁 잘 먹고 잘라 하는데 며느리 어머 이봐와 보이소 해서 건너가니까네 아가 쓰러져 누워 있는데 아구 야야 와이라 노이래 어머니 머리가 아픕니다 하면서 혀가 땡기더 가더라고요. 그래서 바늘로 가지고 흔들어 찔러도 피도 안 나고 이래가지고 딸내들한테 연락을 해가 백병원에 싣고 갔더니 그 이튿날 가니까니 기가 싹 빠졌어요. 기가 싹 빠져가 이제 중환자실에 산소호흡기 달아가지고 다세로 누워 있다가 그날은 안 될 것 같는가 현거이가 학교 갔다 와서 나도 아빠 보고 싶다 해서 집에 오는 사람 인편으로 우리 현거이로 데리고 왔어요. 현거이로 데리고 와가 아빠 누웠는데 데리고 들어가니까 아빠 보고 나오고 나니까네 아가 아들로 기다리던가 그때부터 온몸에 반점이 생기고 그만 그날 저녁에 안 되대요. 예. 그래가 하고 난 뒤에 이제 맨을 가서 어디서 있는데 맨을 아무리 있으라고 고모들이 언니야 생활비 우리가 대주고만 있으라 해서도 막무가내를 3개월 있다가 갚으리고 우리가 둘이서 내 큰딸한테 은치 있었는데 큰딸 시어마씨가 사도에 오는데 집은 비잡지요. 그 환자가 그래 있는데 있을 수가 없어서 설날에 우리 통장님한테 어머니가 계시는데 그 놀러 가서 그 할머니한테 우리는 이리 하는데 어디로 갖고 싶다고 그러니까 그래 할머니가 통장님한테 말을 해가 그러면 내봐 오느라 내봐 같이 있자 이래가지고 자기는 설 쉬고 곧장 며칠 안 있다가 곧장 큰아들님이 서울서 와가지고 모시가 뿌리고 그 어머니 방에 통장 어머니 방에 우리 손자하고 우리 형거이하고 내하고 그래 둘이 있어요. 지금까지 있는데 그 집에서 내 오간에 저 나가서 식사를 하는데 전두로 그래 너무 그래 가수도 설락해도 그렇고 전기 설락해도 그렇고 마음이 억수로 안 편합니다. 예, 그리고 현근이하고 같이 사시면서 지금 말씀해 주듯이 좀 어려운 상황에서 현근이 길렀는데 좀 어떻게 현근이하고 생활하면서 가장 막막했던 그런 얘기들을 좀 해주세요. 예, 초등학교에는 별로 몰랐는데 중학교로 갈락하이 교복도 맡아야 되겠고 회비도 이어야 되겠고 또 교통비도 있어야 되겠고 참 막연해요. 그래서 어쩔 도리가 없어. 이제 낮으로 이제 이 옆집에 식당에 나가서 이제 양파 같은 거나 이래 좀 골라주고 이러면 한 몇 시간 일해 주면 이제 5,000원 더 줄 때도 있고 돈 10,000원 더 줄 때도 있고 그런데 그것도 요새는 뭐 식당이 잘 안 되니까네 그 할 일도 없는 기라요. 없는데 막상 막연하는 기라요. 응? 아 보는 데는 그포 저포도 안 내고 이거 이거 들으면 얼마나 실망을 크겠어요. 그래도 지어 하나만이는 굳굳이 키우려고 내색을 안 내고 참 있는 것도 다 팔아먹었어요. 다 팔아가지고 생활을 하는 바임. 자 아무것도 없어요. 근데 막상 이제 통장님 댁에 너무 몇 달 염치 없이 그지요? 염치 없이 전세 하나 안 걸고 달세 하나 안 주고 있을라. 자기네들은 괜찮다고 그러지만은 통장님은 괜찮다 이러는데 아줌마 보기가 참 미안해요. 그 집에도 좀 짜치는 모양이던데 참 미안해요. 그래서 어째보고 하고 있습니다. 그래 현건이가 이제 지 친구한테서 전화가 왔어요. 전화가 왔는데 그래 안 간다 무조건 안 간다 이라는 기라 그래 전화를 끊고 난 뒤에 왜 그러노 이래 경수다 이래 경수 저기 집에 놀러 오라 한다 놀러 오면 와가 하룻밤 자고
그래 가라고 그래 놀러 오라 한다 이런. 그래 와 가지 왜 안 가노? 가면 지는 저거 엄마도 저거 아빠도 있는데 내가 그런데 안 간다. 그래 할머니 우리 아빠는 와 꿈에도 한번 안 보여주노. 이러면서 엎드려 울 때는 그거 뭐 가슴에 피눈물이 흐르지요. 예. 그래 친구한테 놀러도 안 가요. 저것들은 엄마 아빠의 시간에 불러샀죠. 그 소리 듣기 싫어서 친구 집에 놀러도 안 가는 기라요. 오직에서 꿈에도 한번 안 보여주놓고 그러는 소리를 안 합니까? 그럴 때는 내 할미 모두 할미 죄다. 다 내 죄다. 내가 자식 복이 없어서 유조창 고생을 시키는구나 싶어서. 그리고 고모들과 같이 있을 때 그 고종사촌 동생들이 형을 몬전틱으로 건드리는 기라요. 건드리면 저기 기가 죽어가지고 그걸 한마디 옳게 못 뭐락하고 있을 때는 내가 막 감을 지릅니다. 형 앵가이 괴롭히라고. 저는 성동중학교 1학년 1반 김형근입니다. 저는 제가 제일 좋아하는 과목은 과학입니다. 실험을 많이 할 수 있어서 재밌기 때문입니다. 제가 커서 의사가 되고 싶습니다. 왜냐하면 아픈 사람들의 병을 고치고 싶기 때문입니다. 그리고 현근이가 잘하는 그 운동이라든가 아니면 공부 외에 현근이가 좋아하는 일. 제가 좋아하는 일은 제가 좋아하는 일은 축구나 농구를 좋아합니다. 왜 좋아하는지 알아요? 재밌기 공 차는 게 재밌기 때문에. 그럼 거기서부터 제가 좋아하는 것은 농구하고 축구를 하는 일인데 운동을 하면 모든 걸 또 잊을 수도 있잖아, 그죠? 그리고 재미있기 때문에 운동을 좋아합니다. 저는 농구나 축구를 좋아합니다. 왜냐하면 모든 것을 잊고 친구들과 같이 하면 매우 재밌기 때문입니다. 다시 한번 씩씩하게 우리 현근이 한번 자기소개 좀 해보지. 저는 성동중학교 1학년 1반 김영근입니다. 제가 가장 좋아하는 과목은 과학인데 그 이유는 실험을 많이 할 수 있어서 좋기 때문입니다. 그리고 제가 제일 좋아하는 것은 축구와 농구입니다. 왜냐하면 모든 것을 잊을 수 있고 친구들과 같이 하면 재미있기 때문입니다. 저는 커서 의사가 되고 싶습니다. 왜냐하면 아픈 사람들의 병을 고치고 싶기 때문입니다. 그러니까 모욕할 때 제일 불편하고 이렇게 불편한 점들을 그리고 서슴없이 얘기를 해줘도 돼. 할머니가 무거운 거 들 때 아빠가 없어서 보기가 빡하고 그냥 안 그래서 안 나. 그래. 평소에 있었던 할머니한테 얘기하는 것처럼 그렇게 자연스럽게 얘기를 해주면 돼. 그러니까 그 현근이가 그 초등학교 다녔을 때 아빠 살아계실 때하고 아빠 돌아가시고 난 후에 이제 현근이 생활하면서 이럴 때 아빠가 있어줬으면 참 좋았을 건데라고. 제가 아빠가 계실 때는 어려서 몰랐는데 조금 크고 보니 아빠가 안 계시니 제 모욕과 자, 그러면 아까 할머니께서 말씀해 주셨던 것처럼 그렇게 말을 해줘도 되고 또 현근이 나름대로 그동안 할머니한테 얘기는 못했지만은 이런 점이 참 아버지가 살아계셨으면 참 좋았겠다라는 그런 점이 있으면은 얘기를 좀 해봐. 아빠가 살아있을 때는 목욕과도 같이 씻어주고 아무 일이 없었는데 지금은 아빠가 안 계시니까 목욕 가면 아빠가 없으니까 등 같은 데는 못 씻고요. 또 할머니가 뭐 무거운 거 들면 아빠가 있었으면 아빠가 할머니 그 들어주는데 내가 그런 것도 불편하고요. 또 어디 뭐 가면 여기 없어서 어디 갈 때도 어디 가려고 하면 아빠가 없으니까 차를 못 타고 하니까 좀 불편한데. 역 데리고 가서 시키지고 그날도 그날이 마지막이라서요. 내일 좀 아플 것 같으면 오늘 안날 저녁에 기어이 알 데고 모욕 간다 하는 기라요.
그게 마지막 시까지 왔는가 봐. 암만 그래도. 그리고 수박 잘 먹는다고 여름 되면 꼭 수박을 사다 주고 그래 하더만 자식이 없으니까 비롯했고 4월 5일 식목일 날은 꼭 가는데 금년에 식목일 날은 비가 많이 왔어요. 비가 와서 어린 것 됐고 차도 없고 저 울산 당사를 하는데 먼데 그까진 갈 수가 없어서 그래 지가 안 그러는 할머니 올해는 아빠 산소에도 못 가보고 짜지 비가 와서 그러기 말이야 다음에 여름 방학이나 오면 갈까 그 안에는 못 가겠다 이라고 우리가 이거 그 말할 수 다 없어요. 그때 요번에 못 간 거야? 그러면 한번 못 갔으니까 마음속에라도 산소에 가면은 그렇게 얘기를 하잖아. 아버지한테 앞으로 어떻게 잘하겠습니다 아버지 이렇게 얘기를 하잖아. 그죠? 마음속에 그거를 한번 언니한테 해줘 볼래? 그러니까 아버지 이번에 네가 평소에 자, 그러면 하늘에서 아버님이 지켜보고 있다고 생각을 하고 또 내일 방송 나갈 때 이 방송을 듣는다고 아버지가 그러니까 하늘에서 그런 생각을 하고 한번 아버지한테 한번 인사 그리고 형근이가 바라는 점 같은 거 그러니까 산소에 가면 늘 하는 것처럼 마음속에 있는 얘기들을 여기 누나한테 한번 해줘 볼래? 아빠 식목일 날 못 가서 죄송하고요. 내가 커서 의사 되도록 열심히 도와주고 할머니 오래오래 잘 사도록 해주세요. 다 편집하니까 하고 싶은 말 다 해봐봐. 아빠 요번 식목일 날 못 가서 죄송하고요. 잠시만요. 얘기 좀 해줄래? 아빠 요번 식목일 날 비가 와서 못 가서 죄송하고요. 또 요즘 할머니가 허리가 많이 아프신데요. 좀 할머니 낫게 해주셔서 오래오래 살도록 해주시고요. 저도 커서 훌륭한 의사가 되도록 많이 도와주세요. 예, 손자 자랑한다 생각하시고 이렇게 말씀을 해주세요. 우리 현건이는요, 그 의지입니다. 첫째, 마음이 순하고, 그래, 지는 훗날에 뒷받침만 해주면은 의사가 돼서, 저거 아빠처럼 젊은 사람, 돌아가시는 사람, 안 돌아가시게 나사준다고, 그래서 하고, 응? 동생들도, 고종사촌 동생들도 어쩌다가 놀러 오면은 그렇게 귀여워하고, 아가 영 착하고, 할머니가 허리가 아프면은 와서 지 붙잡고 일나가 화장실에 가라고 자다가도 볼볼 기워가지고 내 어깨 잡고 일나라고 일나기가 불편하면은 그러라고 하고 아무끼나 잘 먹고 말을 참 잘 들어요. 공부를 못하는 것 같으면서 하지만은 학원은 문학회도 못 가보고 그래도 학교하고 집하고 빼이 모르는데도 그렇게 공부를 잘해줘서 고마워요. 참 고마워요. 어차든도 훌륭한 사람이 돼서 이 나라를 위해서 굳이 살아가라고 우리도 도움을 받으면 도움을 베푸는 사람이 돼야 된다고 항상 내가 그래 부탁합니다. 지한테. 지도 그리 알고 있고요. 가는 세상에서 그러니까 형근이가 봤을 때 저 사람들은 참 불쌍하다 저런 사람들이 제일 불쌍한 것 같아 라고 생각하는 사람들이 있으면은 얘기를 좀 해줄래? 한번 보고 이렇게 한번 형근이가 제일 이 세상에서 제일 불쌍하다라고 생각하는 사람이 어떤 사람들인지 얘기 좀 해줄래? 말 못하고 듣지도 못하고 잘 움직이지 못한 장애인들이라고 생각합니다. 오늘 하루 어떻게 보냈는지 누나한테 얘기 좀 해줄래? 자연스럽게 좀 길게 그렇게 얘기해줘도 되고 오늘 아침 일어나서 오늘 아침 일어나서 버스 타고 학교에 가서 아침에 자습을 했습니다. 또 1, 2, 3, 4교시 수업을 하고 나서 점심 친구들이랑 같이 먹고
수업 마치고 나서 수학형 시대회 하고 시험을 치고 좀 잘 친 것 같고요. 또 제일 싫었던 일은 친구가 나한테 까불어서 내가 때린 거지. 제일 싫었다. 애기 우리 할머니를 좋아합니다 이라고 세상에서 친구도 좋아하는 친구가 있고 세상에서 제일 좋아하는 사람이 있다면은? 할머니가 제일 좋습니다. 할머니는 이 세상에서 제일 좋아하는 사람. 할머니가 제일 좋습니다. 왜냐하면 할머니는 이때까지 나를 씻겨주고 밥도 해주고 아프면 병원에도 데려다주고 이때까지 잘 보살펴 주셨기 때문에 제일 좋습니다. 말씀을 잘하시니까. 어떻게 현근이가 어떻게 자라줬으면 좋겠습니까? 현근이가요 우리 현근이가 아프지 말고 밥 잘 먹고 뭐 공부 부지런히 하고 순하고 착하고 바르게 커가지고 지 소망을 이루도록 내가 뒷받침을 해줘야지요. 앞으로 내가 10년만 살면은 지 대학 졸업시키도록까지 키워주고 나면은 대학 졸업만 하고 나면 내가 눈 감고 가겠구만은. 짜증 돈 걸 때까지 공부 잘해가지고 또 지만 잘하면 또 장학생도 대학을 갈 수가 있습니까? 그래 희망을 가지고 자선동 부지런히 하라 합니다. 내가 자꾸 부지런히 해가지고 능칸같이 아빠 엄마 있어서 학원에로 갈 기가 보청 수업을 할 기가 그래 못해도 학교 선생님 말만 그대로 담아오면 집에서 복습하고 그러면은 훌륭하게 대학도 갈 수가 있으니 네가 잘하면 대학 가서 장학금 받고 그래도 공부를 해라. 앞으로는 네 힘으로 공부를 해야 된다고 그렇게 생각합니다. 네. 그럼 할머니 이제 지금 뭐 다 평범한 그 아드님이나 이렇게 갖고 계시는 분들은 이제 좀 어딘가 동남아나 이런 데 효도 관광 가시고 그러시잖아요. 근데 지금 어떻게 홀로 되셔가지고 그런 점이 있어가지고 좀 부럽다거나 어떻게 그런 생각 안 드세요? 그래 내 아들이 죽기 20일 전에 시골에 작은 집에 갔다 오면서는 어머니도 이제 내년 봄부터는 아버지 1년상 지기고 나면 그래 관광을 다니십시오. 우리 어머니는 우리 오남매 키운다고 제주도가 서해 붙었는가 동해 붙었는가 모르시지요. 다른 사람은 제주도로 몇 번씩 갔다 왔다 하는데 우리 어머니는 저도 눈이 있고 귀가 있는데 한 번도 우리 오남매 키운다고 그런데도 모르시고 살아시니 이제는 이 봄 되거들라 어디든지 구경도 말씀만 해서 제가 보내드릴게요. 이래 놓고 설 쉬고 그 말 해놓고 설 쉬고 20일 만에 막 아들이 안 가버리소. 그래 나는 강가이라고 가본 적이 없습니다. 어디가 뭐가 있는 거 모릅니다. 저것들 키운다고. 그래 우리 손자나 잘 키우면 우리 현거이나 잘 키우면 막 거기 막 관광 가는 것보다 더 좋아요. 나는 그게 더 좋습니다. 그렇게 생각하고 차든든 젊어만 학교에서 쫓겨나지 뭐 오늘도 얼마나 애를 터졌는지요. 수학 경신대 하는 거는 모르고 어찌 애로 터졌는지 와 이래 비가 왔는데 늦었노. 그러니까 수학 경신대 4시 몇 분에부터 시작해가지고 치고 나니까 이제 늦었다고 이러길래 그랬나 잘 쳤나 이러니까 아는 문제가 나와서 잘 쳤다고 생각한다고 그러길래 아이고 안심했다 그랬습대요. 그러면 그 할머니한테 현근이는 아드님하고 같은 그 존재일 것 같아요. 그죠? 내 막내 아들 키우는 것이 생각하고 있어요. 그래서 현근이를 지금 어떻게 금방 저한테 말씀해 주셨던 것처럼 그러니까 아들을 대신해서 키우는 것 같다라는 그런 현근이를 옆에 둬서 느낌이 어떠신지 그런 얘기를 좀 해주세요. 그래 우리 현거이가
내 형거이 아바이가 외동인데 우리 형거이가 하나 없었으면은 우리 가문은 문을 닫았어요. 문을 닫았는데 다행히도 저거를 하나 실어 떨어 놓고 가서 저거를 차든동 키워가지고 우리 가문의 문을 안 닫으려고. 그래 저거 참 없으시면 내가 어쩔 뻔다 하세요. 예? 딸네 집에 가 살겠어요? 어디가 살겠어요? 참 저거를 내가 막내 아들 키운다 생각하고 손자다 생각을 안 하고 막내 하나 키운다 생각하고 내가 참말로 저거 없으면 나는 같이 죽어야 돼. 저거 없으면 하루라도 못 삽니다. 그래요. 제가 이제 이게 방송 뭐 다시 말씀해 주세요. 내가 아들 산소에 가면 내 자식아 무엇이 바빠 여기 와가 누웠느냐. 70난 애미 버리고 10살 난 새끼 버리고 누구한테 맡기놓고 네가 여기 와가 누웠노. 그래도 여기 가기가 바빠서 여기 와가 누웠나. 아무 걱정하지 마라. 네 새끼 내가 잘 키웠구만. 상하모 마음이 상하모 새벽 5시에 고일날 새벽 5시에 형거이한테 간다 온다 소리도 안 하고 내가 가가지고 하루는 가가지고 그 산소자 때 가서 담배 한 갑 사고 소주 하나 사고 오징어 한 마리 사고 해가지고 담배 펴 댕기 놓고 치고불고 내가 왔다 해도 오늘 온 줄 아나 거기 간 줄 아나. 얼마나 울고 내가 네 새끼 데리고 오고 저봐 너 차비가 없어서 내 혼자 왔니라. 애미 좀 도와두고 어째야 샀고 어째 샀고 저 애는 거 데리고 어찌 샀고. 손자 키우다 보면은 힘든 점도 있으시지만 또 힘이 되는 부분들이 있을 것 같아요. 그러니까 어떤 손자가 어떨 때 가장 힘이 되고 아 우리 손자를 열심히 키워야 되겠구나라는 그런 생각이 드시는지. 그 덩치가 커다았는데, 예? 덩치가 커다았는데 모욕시킬 때 쪼개는 비잡은데 겨울에는 모욕할 돈이 없으니 집에서 쪼개는데 다라에다 물러박아 커다는 거로 머리를 감기고 때를 베끼려면 너무 마음이 아파요. 그러면 또 감기 들까봐도 걱정이고. 그래 오만 사람이 뭘 학원에로 보낸다 어쩐다 하면 저거 학원에 안 보내서 성적 뒤떨어지면 어쩌고 그래 걱정이 되고 또 오면 가면 과일점에 과일이 많이 있으면 지혜비가 사라지면 저거로 70도씩 먹을 낀데 저거 하나 못 사다 먹이고 그래 뭐 이래 옷가지 같은 것도 신발이야 이런 것도 지 친구들은 다 비싼 신발로 신고 다니는데 그래도 못 해주고 다 내가 마음이 아파요. 다 내 죄다 싶으면서도 내가 도 없어요. 그래 동해 요 며칠 전에 동해 가서 그 사회복지 담당하는 김 여사 보고 뭐 내가 할 일이 없느냐고 그러니까 할머니 너무 연세가 많아서 할머니 할 일이 없는데 어쩌겠습니까 이러대. 아까 제가 전화 걸었을 때 그 애를 봐주시고 계신다고 하셨잖아요. 그하는 내가 심심하면 그 집에 가서 들앉아가지고 저것만 올 때까지 가가 초등학교 1학년인데 그래 이제 그가가 요 집에 무의장기가 있으니까 그가가 노는기라 가 오면 열쇠가 따고 들어가면 그 이우제니까 바로 이우제라. 아니 그런데 그 집이 그러니까 지금 통장댁에 사시는 예. 겁니까? 무슨 몇 통, 4톤인가 몇 톤인가 통장댁이에요.
그러면 아까 왜 열쇠가 없으셨다고 하셨잖아요. 열쇠가 통장대게인데 이제 통장님이 잠가 놓고 내가 나가고 없으니까 잠가 놓고 나가셨는 기라. 나가시니까 이제 우리가 들어가려고 하니까 통장님이 어디 갔다고 내가 식당에다 전화를 하니까 식당이 더 멀거든요. 전화를 하니까 통장님이 어디 좀 멀리 가시는가 열쇠를 가져가시니까 내가 못 들어가잖아요. 아니 그럼 열쇠를 하나 안 받으셨어요 개인적으로? 열쇠를 안 받았습니다. 뭐 저거 자기네 늘 열어놓고 있기 때문에 오늘 따라 공그렇게 잠가 놓고 나가셨네. 열쇠. 이거 저도 이래도 애정시대 고등학교 그저 나왔기 때문에. 식모대 놓고 그래 어린 집에 살았는데 참 팽기 살았습니다. 할머니. 환경에 집에 안 받는 사람이 없어요. 환경에 따라서 무엇이라도 닥친 대로 나쁜 짓 떼놓고는 다 해가 자아로 키우지요. 아로 키우지요. 제가 하나 내한테 주고 갔는데 사람을 만들어야 안 되겠습니까? 곳에 일하고는 모르고 살다가 가리너까 이래 국가에 신세를 끼치기가 되니까 너무 미안해요. 초등학교까지는 몰랐는데 중학교 가니까 창성 신청을 안 하고는 안 되겠는 기라요. 회비를 내놓을 수가 없어요. 니는 집에서 학원에 가가 돈 들이고 하는 것보다 몇 배로 더 열심히 하고, 어? 세상에, 이 세상에 니랑 내랑 뿌이다. 내가 차던 돈 아파도 묵기 싫어도 먹고 니 커가지고 장가 갈 따는 내가 버티고 살으려고 애로 쓴다. 니도 날 속색이지 말고 훌륭한 사람이 되거라. 알았지? 나는 니만 믿고 산다. 니도 날로 믿고 사느냐 말을 해봐라. 웃고 고개만 끄덕거리지 말고. 할머니 이제 잘 씩씩하고 잘 커서 훌륭한 사람이 될게. 사시니까 아까 그 입학금이라든가 교복비 마련하신 거 어떻게 하셨는지 아까 제가 여쭤보니까 현근이 들을까봐 말씀 안 해주시려고 그러신 것 같더라고요. 그래서 좀 얼마나 좀 어렵게 이렇게